అన్నా దగ్గర ఏరా టైం ఏడైపోయింది బ్రష్ చేయటన్నా ఎందుకు అలాగే తెల్లాలి అన్నా పేస్ట్ అయిపోయింది పేస్ట్ అక్కడ ఉంటా తీసుకో అన్నా పాసిపోద్దు ఎందుకు వచ్చిన బాధగా నా బెస్ కూడా దగ్గర ఇప్పుడు అమ్మీడి పేస్ట్ ఎక్కువ తెగింతాడు ఊరే ఆగ్రా బాబు నేను ఎందుకురా తమ్ముడు నన్ను దగ్గర మా రూమ్ లోకి వచ్చి ఏంటన్నా అలా అంటావు నువ్వే మంచిడు అనుకుంటే దెంగ బెట్టలో ఉన్నా మంచి అన్నా ఈ డ్యూటీ గట్రా చేయదాని కానీ మంచిగా ఎదగదంటే ఏడ్ చేయదు తాడి సీట్లో బాగానే ఎదిగా కదా అన్నా డ్యూటీ చేసి చేసి తగ్గట్లేదు అన్న అయితే పెళ్ళైన తర్వాత కష్టమేరా బాబు అన్నా నేను చెప్పేది కాల్ గురించి అన్నా బాబు అవును నువ్వేం చదువు రాత్రి మా గుంటటి మెసేజ్ చదివాను ఏదో కెటకారు ఎక్కువలా ఉంది అన్నా దగ్గర ఏరా టైం ఏడైపోయింది బ్రష్ చేయటన్నా ఎందుకు అలాగే తెల్లాలి అన్నా పేస్ట్ అయిపోయింది పేస్ట్ అక్కడ ఉంటా తీసుకో అన్నా పాసిపోద్దు ఎందుకు వచ్చిన బాధగా నా బెస్ కూడా దగ్గర ఇప్పుడు అమ్మీడి పేస్ట్ ఎక్కువ తెగింతాడు ఊరే ఆగ్రా బాబు నేను ఎందుకురా తమ్ముడు నన్ను దగ్గర మా రూమ్ లోకి వచ్చి ఏంటన్నా అలా అంటావు నువ్వే మంచిడు అనుకుంటే దెంగ బెట్టలో ఉన్నా మంచి అన్నా ఈ డ్యూటీ గట్రా చేయదాని కానీ మంచిగా ఎదగదంటే ఏడ్ చేయదు తాడి సీట్లో బాగానే ఎదిగా కదా అన్నా డ్యూటీ చేసి చేసి తగ్గట్లేదు అన్న అయితే పెళ్ళైన తర్వాత కష్టమేరా బాబు అన్నా నేను చెప్పేది కాల్ గురించి అన్నా బాబు అవును నువ్వేం చదువు రాత్రి మా గుంటటి మెసేజ్ చదివాను ఏదో కెటకారు ఎక్కువలా ఉంది